ভাইরে টেকাআলা পয়সাআলা আল্লায় বানাইছে, বারবার বেটি লইয়া উমরাত যায়, হুরু ভাইগুতারে টেকা 50,000 দিয়া কারবারও লাগায় না। আছে নি না নাই? বড় ভাই এসি লাগাইয়া ঘুমার, মার ঘরো এসি নাই, বাবার ঘরো এসি নাই, হুরু ভাই ওগু ভাঙ্গা পালঙ্গর উপরে ঘুমার, ইগুর কুনু খবর লয় না। আবো তুমি খাঁটি মুমিন মুসলমান নায়। বইন এগু গরিব ইগুরে দেয় না, বারবার বেটি লইয়া উমরাত যায়, আপন বইনর খায় খবর লয় না, আপন বইনর মাটির হক আদায় করে না, ফুফুন্তর হক আদায় করে না। আবি তুমি খাঁটি মুমিন মুসলমান নায়। অউ দিয়া তাইন সাথী অকলর গেছে আইয়া কইতরা, "ও আমার সাথী অকল, আমারে দয়া করি মাফ করি দেও।" বুলে, "কেনে?" বুলে, "মুই আর উমরাত যাইতাম নায়।" আমি কিতা করতাম নায়? আমি উমরাত যাইতাম নায়, তুমরা যাও, আমি আমার বাড়িত যাইয়ার গিয়া। কইয়া বাড়িত গেলা গিয়া। হুজুর কানো আইলা? বাড়িত আইছইন, উমরাত গেছইন নি? উমরার পয়সা কিতা করছইন? বিধবা আর এতিম বাচ্চাইন্তরে দিছইন। ও ভাই অকল, আপনারা বিধবারে দেওয়া লাগতো নায়, উমরাত বারবার না গিয়া হুরু ভাইয়াইন যেতা গরিব, অতারে 50,000, 50,000 দিয়া আগ্রর কারবারও লানি উঠাইয়া দেও, তার দোয়া পাইবায়, বেটির দোয়া পাইবায়, বাত্তুইজা বাত্তুইজির দোয়া পাইবায়, ডেইলি মকবুল উমরা হজর সওয়াব হুতি হুতি পাইবায়। আল্লায় পারে।